สวัสดีครับผม คนอีสานบ่าวพันธุ์พื้นเมืองครับผม วันนี้พาเด็กๆ ไปลงเล่นป่า โอ้ครับ หากินเข้าป่ากันกันนะ หาอยู่หากินกันครับ ครับ บรรยากาศทุ่งไร่ทุ่งนาครับผม กัดพอเถอะ พาลงห้วยครับผม ไป ออกเดินทางครับผม กับสิลงห้วยครับผม ครับ มากันสามตัว ก็ผมอีกหนึ่งคนครับผม ลงท่งลงท่าแหละครับ ลงห้วย หาอยู่หากินลองเบิ่งกันนะ พาเด็กๆ เพียพานครับผม ก่อนเลย ไปก่อนเลย ดุกดิก อีข้าวโพดกับกระต่ายครับผม ม่วนละสิ บัดที่นี่ โอ้ จะมาไต่เขียดหน่อยเลยครับ แรง ต้องไต่ในห้วย โอ้ น้ำบ่มีเลยครับในห้วย อ้าว ลอยทอดก่อนสิ ไปไหนกัน โอ้ ว่าสิมากลนปูเลยครับ เดี๋ยวคือกลน ห้อยกลนนะครับ ว่านาซาก็กระเจ้าจัง ยังครับ เอ้า เอาไปใส่เวลา มาเด้อ มาเด้อ ถ้าดุกดิกเดินไปแล้วหมู่บ่ได้นี่ ท่านี้น่ะ ท่านี้น่ะ โอ้ กำลังหาวครับผม กำลังปืน เอา ขึ้นได้ปะเนาะ เอา โอ้ โอ้ เอ้ย บาดที่นี่ แม่งของหลายนะครับ บาดที่นี่พี่น้องเอ้ย โอ้ พ้อฮูแล้วครับผม โอ้ ฮูใหญ่แท้ นี่ครับ กลนปูครับผม มื้อนี้ พาเด็กๆ มากลนปู เอ้า มาแต่ไสกันเนี่ย มาเด็กๆ ไปไส ปู กลนปู มากลน มากลนเนี่ย โอ้ งูเนี่ยมันสั้น มีปู รูทำไมใหม่เลย มีปูเลย ดุกดิก ดุกดิก เหนื่อยไหม สัมผัสออกปลาครั้งแรก เอ๊ะ โตเนาะ เนาะ มีปูครับ ได้จักตัวบ่เนาะวันนี้ โอ้ย คนกับมาขุดเอาซ่อนไปเบิดแล้ว เนาะ ดุกดิก ดุกดิกแยะ ดุกดิก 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 ตัวใหญ่ๆ ครับผม ยิงปะ ยิงแล้วครับ ยิงแล้ว ดังจุบเลย อะไรวะ โอ้ ปูตัวนี้ครับ ปู นี่ครับ ปู งูใหญ่แท้ครับ ได้แล้วครับ ตัวหนึ่ง ปูนาครับผม แนวใส่กันเลย งูก็ยังใหญ่แท้ โตคือผสมพวกปู นี่ดูพริก ปาด งูไง พี่ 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 กระต่าย กระต่าย ดุ๊กดิ๊ก ดุ๊กดิ๊ก เฮ้ย เดี๋ยวเพิ่นมื้อแลงมันสิเมื่อย เฮ้ย อย่ากัดกันสิ น้ำครับ นี่ครับ หาอยู่หากิน โอ้ พ้อแหล่งหนูครับผม อยู่ใต้ หัวอยู่ใต้เงาไผ่เลยครับ อุ้ย ดุ๊กดิ๊กไม่รอพ่อเลย ดุ๊กดิ๊กไม่รอเลย ต้องย่างไปหาแหล่งน้ำก่อนครับ มันบวกน้ำไกลๆ ใครอยู่ โอ้ย สิมีครับ ยังเดินไปเรื่อยๆ ครับผม พาชมธรรมชาติไปเรื่อยครับผม ห้วยน้ำหนองน้ำคลอง แล้วเขาเอิ้นห้วยยาง บ่าวหอยห้วยยางครับ สิไปผ่านอยู่หน้าบ่าวหอยผมนี่นะครับ โอ้ ต้นไม้ใหญ่ครับผม นี่ต้นไม้ ต้นยางนาบ่เนี่ย ต้นใหญ่แท้ครับ เล็กๆ ไม่รอกันเลยเหรอ เอ้ย ไปอย่างเดียวเลยครับ เป็นแต่มีปลาอยู่เด้อครับนี่ บวกนิดหน่อยนี่ ดุ๊กดิ๊กฮ้อน ลงเล่นน้ำเลย มีปลาอยู่ วันนี้ยับยับอยู่ครับ ใช่ ข่อยฮ้อนแล้ว อาบน้ำเลย ว่าพันบ่ได้ โอ้ย คนปนหลายแล้ว ขาขึ้นมาแล้วครับ บ่คือครับผม แต่พา พอได้ไปหาล่าล่ะครับ พาเด็กๆ ฝึกไว้ครับผม ฝึกหมาน้อยสองตัวนี้ไว้ ในการอยู่ พาพี่เลี้ยง โอ้ย พี่เลี้ยงเพิ่นก็พุ้นล่ะครับ อีกระต่ายหั่นล่ะ ทำอะไรกันเด็กๆ ทำหยังกัน เอ้า เมื่อยไหม สมุน โอ้ บ่าวภูมิมาเอาถ่านอีกแล้วครับ มื้อนี้ คนเอาถ่านอีกมื้ออีกแล้ว กำลังเปิดเตาแล้วครับ บัดนี้นี่ เปิดผ้าอบกันนะ เตาพังข้างหนึ่งหาวนี่ ความร้อนเนาะ โอ้ เดี๋ยวปั่นใหม่เด้ มื้อแลง ม่อนบักหลายตัวนี้ ปั่นดิน เดี๋ยวนี้ม่อนบักหลาย ทางห้างมันบ่ม่อน นี่ครับ ในการเดียว บ่หมานปานใดครับ มื้อนี้ บ่มีอีกระปูเอามาขุด นี่เบิดแล้ว โอ้ ม่อนหลายอยู่นี่ โอ้ย ถือว่าโอเคอยู่ ส่ำนี้ก็เด้อ ตอนพังซื่อดอก พังออกมา แต่ปะแปะปะแปะครับ เพราะว่าอากาศมันเริ่มมันนี่ เดี๋ยวปั่นใหม่อีกที ยังไงเด็กๆ เหนื่อยไหม ฮะ โอเคไหม ครับผม อยู่ดีมีแฮงกันทุกคนครับ เดี๋ยวผมไปตัดหญ้าให้งัวก่อนบัดทีนี้ครับ สวัสดีครับ